మరి ఇప్పుడు ఇంత ఫేమస్ అయినావు, బయటకు పోయినప్పుడు సెల్ఫీలు అడుగుతా ఉంటారు, ఎట్లా అనిపిస్తుంటది నీకు అందరు మాట్లాడు? ఇక నేను సెల్ఫీలు తీసుకుంటా అంటే నేను కూడా బాగా సంతోషపడతా. అంటే నేను ఒక ఏమైనా గుర్తుపడుతుంటారు కదా. గుర్తుపట్ట ఖమ్మం కాలం అంట. మొన్న బస్సు ఎక్కుతాను నేను, వాళ్ళు బస్సులో ఉన్నారు, ఎవరో నాకైతే తెలియదమ్మా. నేను హైదరాబాద్ పోతున్నాం మొన్న బతుకమ్మ సాంగ్కు. ఆ బస్సులో కూర్చొని అంటారు కదా, ఖమ్మం కాలమ్మా బాయ్ ఖమ్మం. అరే నన్ను ఖమ్మం కాలమ్మ ఈడబిల్లటైంది, నా బస్సు చూస్తుంటే బస్సు పోతుంది, నేను ఇటు బస్సు పోతుంది. ఖమ్మం కాలమ్మ ఫేమస్ గుర్తుపెట్టారు వాళ్ళు. ఇక పిల్లగాండ్లు గట్ట చాలా మంది కూడా ఖమ్మం కాలమ్మ బాగున్నామంటే, అరే నన్ను ఖమ్మం కాలమ్మ అని ఇక్కడ పిలుస్తారు అనుకునేదాన్ని నేను. ఎంతమంది మొన్ననైతే ఖమ్మం కాలమ్మ అంటే ఎంట్రీలో చూసారులే వాళ్ళు. అవునవును, ఖమ్మం కాలమ్మ అనేది. ఇక నాకు వైన్ షాప్ కాడ ఆడ ఈడ ఖమ్మం కాలమ్మ పెద్దమ్మ బాయ్ తిన్నవా తినొచ్చినవా, అమ్మ నువ్వు ఇక్కడ ఎందుకుంటావు అసలు, బాబాయ్కి ఏం పని లేదు, నువ్వు మంచిగా సినిమాలకు అదేంది సీరియళ్ళలో పోయేదానికి నీ అమ్మ నువ్వు ఇన్నొచ్చి ఇక్కడ కూర్చోబెడతారు. మరి సినిమాలలో ఏమైనా ఛాన్సులు వచ్చినాయా, ఎవరైనా ఫోన్లు చేసిరా? సినిమాలలో ఛాన్స్ వచ్చిందంటే నాకు డబ్బింగ్ మాట్లాడినా. డబ్బింగ్ చేసినావా? ఎవరికి చేసినావు, ఎందులో చేసినావు? ఈ మన ఈయన సురేష్ సారు తీసుకుపోయిన డబ్బింగ్ ఒక్కసారి కాదు 3 రోజులు డబ్బింగ్ చేపించింది. ఇప్పుడు చేపించి కూడా ఇప్పుడు 4-5 సంవత్సరాలు అవుతుందామా. అవునా? అది బయటకు రాలే ఇంకా సినిమా రాలేదే. దాంట్లో ఒక బిట్టు మాట్లాడతా. మాట్లాడు. ఏ పోరి ఇట్రా, ఈ సునామీ నుంచి తప్పించుకొని పోదాం అనుకుంటున్నావే, కూర్చో. ఏం చేస్తారా బర్త్డే పాట అక్క, ఎవరిది? నీదే అక్క, నాది నాకే తెలియదు, నువ్వెట్ట చేస్తున్నావురా అని డైలాగులు చెప్పినావా? చెప్పిన. 4 సంవత్సరాలు అయింది, ఇంకా గుర్తున్నాయా నీకు? ఉంటాయి. మళ్ళీ ఇప్పుడు ఏమైనా వస్తున్నాయా ఛాన్సులు? ఛాన్సులు అంటే ఇంకా ఏడా ఇక బతుకమ్మలు దీంట్లో మొన్న వచ్చినాయి 2 ఛాన్సులు వచ్చినాయి, బతుకమ్మలు పాడినా. ఈ పాటలే చాలా మంది రాపు అమ్మ పాటలు పాడతానికి అంటారు కానీ భయం ఎత్తంది. ఎందుకంటే పోతాను పాడించుకుంటాను, తర్వాత పాడుతాం అంటారు, అయ్యాట నేను ఇటు అయ్యో పాటలు పాడించుకుంటారు అక్కడ, మళ్ళీ ఇటు వచ్చిన తర్వాత మళ్ళీ పాటలు పాడిస్తాను. ఇంకా అట్లా చేస్తాను, నేను ఎవరికైనా పాటలు వేయాలన్నా కూడా భయపడతాను. అయ్యో ఏం కాదులే, అలవాటు అయిపోతుంది అట్లా చేస్తూ ఉంటే. ఇప్పుడు ఎన్ని పాటలు రిలీజ్ అయింటాయి నీవి యూట్యూబ్లల్లా? రంగి పాట ఒకటి, ఎవరి వాడలో పోయింది అన్నది రంగి పాట ఒకటేమో, బతుకమ్మ పాట ఒకటేమో, మరి నాటేసుకుంటే రాగాలు తీసేది ఒకటేమో, డుడ్డు బండి నాకొద్దురో మామ, ఎడ్ల బండి ఎక్కువ నేనొత్తరో మామ అన్న ఒకటి, అదొకటి. ఒకటేమో యాదవరాజుల పాట కూడా పాడిన. మళ్ళీ ఇంకోటేమో ఇట్లా అన్ని పాటలు పాడిన. ఇంకోటి ఏదో ఉందమ్మా, అన్ని మొత్తం 6-7 పాటలు యూట్యూబ్లో పెట్టిన. అయితే పెద్దమ్మ తల్లి పాట మర్చిపోయాను, పెద్దమ్మ తల్లి పాట కూడా పాట ఫస్ట్ పాడింది అదే. చాలా మంచిగా ఉంది. మొత్తం ఒక 8 పాటలు 10 పాటల వరకు పాడింటావు. దాంట్లో యూట్యూబ్లో పెట్టినా. అదొకటి, ఇది కూడా ఇంకోటి మర్చిపోయినా, ఇది కాళ్ళకు కడియాలు పెట్టుకొని అన్న పాట కూడా పాడినా నేను. అది కూడా కొంచెం బిట్టు పాడతా. పాడు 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 కాళ్ళకు కడియాలు పెట్టుకునే పాటనా? నాగసరము సీరగట్టి నాగసరము సీరగట్టి నల్లనాగుల కొప్పు ఎసి, నాగసరం సీరగట్టి నల్లనాగుల కొప్పు ఎసి, ఏడికి పోతున్నవే మర్దల పిల్లు మల్లికాంబ, బిరబిర పోతున్నవే మర్దల పిల్లు మల్లికాంబ, ఏడికి పోతున్నవే మర్దల పిల్లు మల్లికాంబ, బిరబిర పోతున్నవే మర్దల పిల్లు మల్లికాంబ, బిరబిర పోతున్నవే మర్దల పిల్లు మల్లికాంబ. నాగసరం సీరగట్టి నల్లనాగుల కొప్పు ఎసి, నాగసరం సీరగట్టి నల్లనాగుల కొప్పు ఎసి, నాటుకు పోతున్నారు మంచమీనున్న మల్లయ్య బావ, మందెళ్ళిపోతున్నారు రో మంచమీనున్న మల్లయ్య బావ, నాటుకు పోతున్నారు మంచమీనున్న మల్లయ్య బావ, మందెళ్ళిపోతున్నారు రో మంచమీనున్న మల్లయ్య బావ. నాగసరము సీర చూసి ఓ పిల్ల, నాగసరము సీర చూసి నల్లనాగుల కొప్పు చూసి, నాగసరము సీర చూసి నల్లనాగుల కొప్పు చూసి, నీ మీన మనసాయనే మద్దల పిల్లో మల్లికాంబ, నీ మీన మనసాయనే మద్దల పిల్లో మల్లికాంబ, మొకమన దిపి చూడవే మద్దల పిల్లో మల్లికాంబ, మొకమన దిపి చూడవే మద్దల పిల్లో మల్లికాంబ. కందిరీగ నడుము చూసి ఓ పిల్ల, కందిరీగ నడుము చూసి కాళ్ళ కడియాలు చూసి, కందిరీగ నడుము చూసి కాళ్ళ కడియాలు చూసి, నీ మీన మనసాయనే మద్దల పిల్లో మల్లికాంబ, మొకమన దిపి చూడవే మద్దల పిల్లో మల్లికాంబ, మొకమన దిపి చూడవే మద్దల పిల్లో మల్లికాంబ. బోరూరు తిరిగటోడా
ఊరూరు తిరిగటోడ ఊర బిస్కల గొట్టటోడ ఊరూరు తిరిగటోడ ఊర బిస్కల గొట్టటోడ మర్యాదగా ఓ మామ మర్యాదగా ఓ మామ మర్యాద మాట్లాడు రో మంచమీనున్న మల్లయ్య బావ బక్కలిరగా గొట్టిత్తరో మంచమీనున్న మల్లయ్య బావ బక్కలిరగా గొట్టిత్తరో మంచమీనున్న మల్లయ్య బావ